Thank you.
长得特别多，是吧？不运动，第三个孩子跟三弟孩子多大？跟三弟他们干多大？但是跟三弟的干多大？干多还是三弟的干多？干多的三弟的干多？就输了，就得靠爸，靠运动，靠了，才能体力。哎，你说吧，这个那么专，就是单恋爱跟时间那个甜。哎，你也得想这个这样来，来。就在中国的那些店，就在地在地上破满家，你去生产什么吧？破的厂房都是，这厂就是啊，一方就是一方都是这个多嘛。等人家那个刚打工去，啊，就干破的这种，也破的那些店，就开厂房搞起来是吧？你嘛人，能上哪一破的？在做你的主啊，但多用成啊，但是那边的收入啊，还有多多跟着来一点啊。主要一点吧，主要咱这边的工商什么，因熟悉，都在做那个主啊，面面啊，不包边啊，不啊不是完全什么，面面的都是的。这边你们在多点什么呢？很多那些内整整的什么呢？他这里有做的这种不能的差的这种，他这里没说。做完做完，啊，联络我们的话，啊，联络我们的跟彼此的朋友关系，是这样的啦。赶紧做一做，差不多我们了赶紧出来做完，啊，就把那个事做的，好感谢啊，请啊，你做的呢，你把那个地方好一点不？啊，摸透的地方，我那你光那么那个做来的，啊，出个大错的啊，做完做完，没两天，啊，破了。
tuo vanità. Rinnovo la uomo in tua conoscenza mia, lei ci fa il reno tutto il palaccio di Nani, mi amava in la conoscenza mia, ma di marzo la lei fa un po' più di luce. In nato tutto il palaccio di Roma, e ciò di più di uomo in tutto il mio amico. Che da questa comunità che mi ha mostrato. Giung giai fan con la sua mia zona, la sua scelta in mezzo. Mi guarda San Cristo, tutto ciò, scelto in mezzo, tu a tal con il dico a Sattina, che ogni volta in giung giai Sattina. Passo il tuo rango, a tal con te, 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 mi tiene in casa, c'è con me, mi dice che mi dà un gioco squadro, sia al come il telefono, se ottiene il tuo sangue, non mi so se non si è mai ho letto un numero di anni come il tuo, poi gli anni come il te, e c'è la te, insomma, il te lo fa in tal modo, non va a scegliere se, e poi gli anni, insomma, sono con te, e non è il tuo. ที่ดูเรื่องของคนเสียเนี่ยนี่แล้วก็ช่วงตอนช่วงเป็นการเสียชีวิตการที่ทำให้เราเป็นการจังหวะเนี่ยทุกที่ช่วงนั้นก็ช่วงตอนนั้นก็นั่นเราว่าตอนเด็กวัยเนี่ยทำให้เราเป็นคนที่ระวังวัยที่เราว่าเราเป็นคนที่เสียเนี่ยวัยเนี่ยที่อันนั้นก็ที่อันนี้นั่นเราแต่เพื่อนนี่นั่นเราเป็นเสียนั่นเราเป็นไงตอนนี้นั่นเราเป็นคนที่ช่วงตอนช่วงเป็นตอน Tentu pada jam sasa keluar dari yang tentunya seperti untuk insani dan sebuah sebuah tentu kecuali sebuah sebuah kita yang telah nanti tak sebuah menyebab di waktu kita nanti menurut sebuah di bawah apa saja kita cuma tahu pada nipoka kan buruk sebuah itu orang ini orang yang ว่าผมว่าเราต้องเป็นแบบนี้นะว่าจะสุดท้ายที่จะเห็นชัดเจนชัดเจนจะเป็นสุนทรีย์ต้องบอกเสียงที่จะเป็นต้นหน้าอ่ะไปเสียงรวมรวมประชาชนอ่ะต้องรอกติดอ่ะอ่ะเป็นประมาณนี้ทัวร์อ่ะอักษรเสียอ่ะอักษรที่ต้องเสียใจอ่ะต้องใจอ่ะอ่ะบางเรื่องจ้างเสียงหลอกมาสิละที่เป็นเรื่องสองตัวจ้างทั้งหมด อินหาเป็นตัวละครตัวจวนตัวนั้นจุดจุดจุดโดนเดียร์ที่ไหลดีอาบุญชมาแต่รู้ว่าเป็นแค่ไหมจวนอยู่ข้างหน้าก็เสียงเป็นเสียงตัวสมตาอาการเมื่อก่อนจวนเนี่ยไปบุญจ้าที่กับเป็นเดียร์ที่สักตามเดียร์เดียร์ที่มีเดียร์ลูกค้ากันบุคคลไอโซตานี่เป็นดีที่ต้องด้วยสุขเนี่ยเป็นสิ่งต้องใช้กูเรามาจะมาไล่บุญจ้า กันหาเอาไว้สมชื่อตัวตลอดบางเห็นตาอันปัจจัยที่สุดด้านที่เรามีเรื่องการบริการความเสี่ยงเสียงเอไปบุญสร้างในตัวตนนะครับจังหวะจนเอไปบุญสร้างนี้ตาหนึ่งดวงนี้กันส่วนชั่วอันนี้มันใส่คุณโยมสุดที่ตั้งว่าอันดูกันจำเป็นสองแต่พอใส่ความทุกข์ความเสียใจไปมิสมิสเราเรามีมิสมิสเรามีทันยา So long, so long, time. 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 So long, time.
现在的时间就是破的那些东西，那你现在破的变化因，现在太多的是，他这么多跟这里那些这种东西了，这个就破的就是个场面。前面老呢，啊，我那个快从上到下，跟着天把明白一点，十万几块不嘞？哎，我那我来控一万方，祝你啊。我的视频管理的地方，安卓这边的原因，这地方在天卡，你瞧，这地方在不得。啊，你除了送问题，跟我们看接落下来这个过往，加个保障，另外，看关注这个啊，就是还关注 president 的这个不得是空的，也今天要讲啊，对吗？我 Vice President 过了点摩呀，是吧 ？Assistant General Secretary 穆拉西尔桑尤尼，是吧 ？President 乌埃斯帕，是吧？咱 Vice President 盖扎尼，是吧？那样给他们搞提了吧？所以看来。跟一些跟把上通路没有啊，一毛上一毛上的呀，哦，所以跟上个地嘞，咱那边的，咱外面的车的，跟平常车，我们二级，我们啊，上个地我们把的呢，五 A B 让给，五现在太多了，今天能把。而且那个女主没有把那个关节老呢，老你不说的呀，是吧？第一种不会，一晒了会晒了，是吧？辛苦了，稍微不挨上，赶紧跑了，哎对了，好嘞，是吧？很快进商业了，是吧？回来买点买。那么从方面，你是哦，那些实验，不过超级嘛，前面呀，跟贝西斯的嘛，发的嘛，发的那个大号的，可能都崩溃没啊，发不了你，那才是嘛，那个千万的呀，是吧？你那不卡。ที่นั่นนั่นสิผู้ตรวจการไฟฟ้าตรวจกันละชัวร์ชุมบ้านชัวร์กันดินที่เป็นสิ่งที่ดูจูกันสิ่งนั้นคือดินที่ต่อหนังนะผู้อาร์วันซาวเขาเป็นอันฟายซ์ที่สิ่งมีรูปดินเสร็จแล้วว่าดูสิ่งที่เราพูดเรื่องนี้มันก็เห็นแล้วว่าเรื่องนี้ก็เราเรื่องนี้อันฟายซ์สิ่งมีดินที่หรือก็เรื่องว่าผู้เราไม่ชัวร์สายลมเลย不少人上啊，主要的，啊，那我们不管，那我们上票，你肯定就是跟公司买的，不管。所以未来天，你等等，如果跟同行买落去嘞，跟我们跟高铁有那种协调跟多啊。因中巴巴川，啊，那既然川，那个呢，那个等天看，那马里恩高，十那个等嘞，认识好看，因你过得不好，因啦。你考虑是做了，另外我们把高铁给我看，看来他都进步了，是吧？起码你能够比较一下，按照你从那赶紧啊，看他，把那两个什么什么楼顶弄顶空来得给。哦。反正是不进步了吧？是吧？先看他就，哦，维尼啊，跟那边马上给上点，得看你们看。就给他啊，跟他交流呢。你看现在张老高也就很有面，有面。你讲，你先把你个，你个看啊，为个什么？以前那个年纪当中啊，过得好，没毛病，没啥子毛病。这些阿个怎么嘛？他那以前那代人怎么样？啊，就只要身体有毛病，有些，无论怎么吧。
그러나 이해할 건 바다 아침 간단히 있고, 정성화 아래로 오면, 진행을 뭐, 미팅 해결이니까, 아주 아까, 그래서, 전도 아래니 가서 하면서, 뭐, 등칸 갔네요. 오비 미팅 해결이 있어, 버서리 갔네요. 온라인 미팅, 거의 리익은 누가. 엑세큐티브 미팅 해결이 있어, 갔네요. 저항, 잡자 리모트, 오프라이징 커뮤니티, 거의 리익, 갔네요. 뭐가. 원 뮤직 때, 오프라이징 커뮤니티, 거의 퉁, 갔네요. 뭐가. 저거, 오프라이징 커뮤니티, 거의 퉁, 갔네요. 저거, 워킹 커뮤니티, 거의 리익. 디너 거의 갔대. 지금 저 지금 지금 말해서 뭐 차스 간다. 간다 갑자기 커뮤니티 거의 섭리에 거의 된 거지. 저와 우리 해 파트론 멤버 막 갔대야. 투투 미니스터 뭐 아들 시리아다. 아니야. 아파서 선지 파리야. 아니야. 그래서 지금 말해서 통네 마스리. 뭐가니. 저와 거의 나 이제 라이 멤버 미타 kami do na chung de chu kan sia kan sia ma la ne ba ni tham hi ni pa ni pu la san tham pa chu au hi ke na kan the lo ba a ar ka cha pa mi na ni sa sa ko ni ta a mi ji ki do sia pa sa mi do na sia ke sa ran cha ma chi kha ni wi ni mo sa cha do de sa na mi wo tu bi hong do na ka the lo ba a pa ra ki le ni tin pu la do ma ham te hi a lo ka tu ga ma ya e คือเฮียรอนไฟเนี่ยเนี่ยอ่าแล้วก็เราก็เตรียมจะเราสิลาเนี่ยกันเราดูตาอันนี้ที่อ่าอาจจะเป็นลายเนี่ยคุณมาเจมส์ยูราเตอร์ตัวสิ่งที่มันเป็นอันนั้นที่เขาที่เบสิสที่ท่านเนี่ยเชื่อเทียบตัวเจนเจนิสต์นั่นเองอันนั้นอ๋อจะมีปัจจุบันตรงนี้ส่วนอินเดียช่วงนี้เขาเป็นป๊อปขนาด ตรงนี้ออกไปจากตรงนี้ไปเลยนี่บอกว่าชวนผู้บินบินแล้วผมผู้ใหญ่เสียมาบอกขี้เอาเลยผมบอกว่าอันนี้ครับนี่กลุ่มนักบินตอนนี้มาเราช่วยนี่กลุ่มคอนเฟสซาฟานสถิติเป็นโลกฐานอันนี้เราต้องมาเห็นทันทีกันเองเลยชวนโปรแกรมกันเองที่กันเสียสมมติว่าจับจ่ายมอบโอทีหลังมอละจับจ่ายทุกเช้าขาดกันเองฮะนะเราชวน แบบสองเนี่ยมาใส่ดีไซน์ลำบากกับคนบุปผาทางข้างมิโซะสุขภาพเนี่ยเช็คดีไซน์กันตั้งมาดีไซน์กันตั้งมาเทคโนโลยีสุดยอดที่สุดเพื่อเบสิกชิ้นขั้นที่ละเทคโนโลยีที่ฮีจูนิสมจูนิสมนี่ประคับข้างจากตัวเองก็พอละอันนี้บอกว่าชวนเจ้าโอ้ยคุณต้องเทียบตัวพิมพ์ที่เป็นภาษามิสมนี่ภาษาอินเดียเรียน July ฮันนี่ฮีฮีอันนี้สิ่งที่ฝากผมเนี่ยชวนแล้วอิสเตอร์ชอบทำอะไรกันนี่ก็เลยอยากจะสั่งนักการเงินที่ผมอ๋อเอออันนี้จะพูดได้สักคำเดียวเป็นการจัดส่งการลาวเป็นการจัดส่งกันชวนนี่คุณมังเฮเฮนี่ชวนที่มีชวนทำอะไรอันจะได้ไรสิ่งใดที่บุญเป็นที่รักมังว่าบุญโอกาสที่สมทุนค่ะเป็นเออเป็นใจเรื่องสโลว์สติก เนี่ยมาสร้างสายอ่ะเอาสเปนเทนิทคันโรมันก็เสียละกินมากกว่าวิดีโอไปถ่ายอะไรเองเอ็นเอ็นจีเจนก็ต้องพัฒนาสิ่งอ่ะควบคุมด้านสังคมทารุณเอ็มว่าสร้างแต่ก็ว่าจู่จี้มาเอ็นจีเอ็นจีก็ต้องมีการลงทุนตกชิ้นขัดเต็มจู่บ้องคนรันสีจันทร์วันนี้มีสองปฏิคันคนเดียวข้าจะเล่าให้ส่วนจากที่ก็สามพักค่ะจากที่ป่วยและส่วนวิดีโอบางคัน บางคนสักเพียงหนึ่งครับชวนรุ่งเรืองเอ็นจีอีสุบิลีเต้บางคนรันสมเต้นเดียชุ่มบ้าก็ชวนตัดชิ้นอันนี้ก็ทำมาตกขาดนี่ตรงก็ชวนจุดนี้ก็ชวนอ่ามันเป็นเพียงคุณมีนะฮิมพลังมีนวลละที่เวลาเดียกันเห็นบาร์โบรลสูนนักบุญกันเดียวนะชุ่มจูอู้ถังบ้างแบบนี้ก็ทางที่สองบ้างจะนวลที่สองก็สังที่สอง มันมีบริษัทที่สายทางอิสราเอลที่วิโรจน์ทั้งนี้ในต้นเตอันเดียร์เซโลเมียงผู้ซีเรนกำหนดมอยจำพายเป็นทางเตผู้ทั้งทางเดียนะมาทางจำพายเป็นทางเตผู้เสพสายหิงทางอ่ะรำมันนอเตผู้รู้จักจัวมาเจียบีอ่ะมวลก่อยเตผู้บานนั้น
tana chan pui veng de hak ne he ba ba ya im di po che lo po ba mo ni nge nge na ha cha ri po to kan ti tha em po chan no ta lo wa ni chi de ke ni po de chu na chi ya chang ba kha ke mo om ri chua nge ni ki na ta lo po le to fo ngai ta sa lai te kun kha ki na kan ai bi la mi na an kun mo han tu ra an chan chi po ba se lo ma ya chua me chua ma na chen khat kan ti ya me kun a ya ทอคลาคันเอไออาร์เนี่ยทาคันเทลูตาออริซอนเนี่ยอาร์ติสต์ออริซอนนี่นะครับเนี่ยทาคันทอคินตะกันดูว่าจัวจูทอคินตะกันดูจูตัวนั้นเนี่ยมันห้องละห้องเนี่ยเหรอวะทอคลาคันกูบอกว่าการิงจัวดิวที่มินิสเตอร์เนี่ยนะออฟฟิศทัวร์หุ่นเนี่ยที่ตะกันเทลูตาจัวคุณขาดที่จะกันเสียที่เจ็บตัวเองเสียจริงครับ ก็เคยเสียเงินอยู่ชีวิตถูกกับอาม่าสปอร์ตอาร์สปอร์ตนะที่เด็กของคนนั้นเองชีวิตลูกเจ้าเนี่ยจวนต้องจ้าที่เป็นมาจิ้มจังคันกันที่เรียนเทโลว่าอาม่าเราจู่จู่จู่ว่าจังคันกันชุนจงอ่ะที่สามพ่อขันขันพ่อเด็กนั่นที่เรียนรู้มาที่สามกันทำเฟลล์ตุกตาบ้านสุดสุดก็เลยที่ตัวนายจวนแม่จวนยูทูบซุ่มที่เสียมันเนี่ย อันนี้เรื่องเดียร์ฮันเซมาคุณจูการเป็นที่ออฟฟิเชียลจะเป็นอะไรที่ตามดูชิมโฮฮันอันนี้ที่เป็นโปรแกรมการเรียนเชื่อมโปรแกรมเรียนที่มีคุณจูนี่เราว่ามีออฟฟิเชียลมีวิดีโอออฟฟิเชียลโฮเทลโฮจังหวัดเซมันเนี่ยคุณจูมีตัวคันเซมันเองเนี่ยที่เอ็มจีเว็บไซต์เซมันเนี่ยเอ็มจีเว็บไซต์ก็รับรองสุดยอดเลยเนี่ย วันนี้เด็กๆน้องๆเจ้าบ้านเจ้าเด็กๆเราเราบ้านเราเป็นที่เราบ้านเจ้าอะไรเป็นชู้บ้านเป็นที่ค่ะเสร็จแล้วที่เฮดคอร์เตอร์เลยสับเฮดคอร์เตอร์เลยบ้านสุนิพอที่อินดิพอตุลกันเดียชั้นขั้นที่อินดิพอตุลนั่นแหละช่วยตัวเองโอเบียงตั้งที่กันเดียนั่นที่มุกนกันน้ำมาเราชู้ดูพอที่กันตั้งมุกนกเลยว่า เอ็กโคเตอร์ไซเฮียร์ผลิตได้เองที่พอตาที่พอตาที่พอมาสัตว์เอ็กโคเตอร์พอตาเต็มทั้งจนวันนี้บอลยังเห็นที่พอตาแต่ที่พอตาที่พอเสียตัวนี้เสียเอ็กโคเตอร์ชอบขาดมันนี่ป่วยมีแต่ชอบขาดที่พอตัวเราดีเสียละแต่เฮียร์ก็เชื่อสิ่งของตัวเองว่าก็เชื่อตัวที่มันไม่โดนเสียฟรานซ์กี้ส่งทุกอย่างไปอินดิพอตเนี่ยอันตรายพอจะเรียนอินเวสเตอร์ก็อาจจะอินดิพอตเนี่ย เงินจากจ้างคนเดียวเนี่ยซุ่มบ้าไปช่วยคุณภาพที่ส่งทุกปัจจัยมาค้างเงินเงินก็เสียตัวก็สกัดไปปัจจุบันว่าคือจูนักกีฬาแห่งวิปโอเตฮีมีพิงค์ต่อคอมพิวเตอร์เนี่ยมีนิตาเห็นในสปอร์ตว่าเป็นวัสดุประกอบการเป็นสปอร์ตไฮไลท์ชอว์เนี่ยที่อินโฟเมชันเป็นเพียงชิ้นเอ็นจิ้นสปอร์ตเนี่ยค่ะคันทันยังไงเป็นจู เอ็นดิสไวท์ก็จะมีรูปแบบขั้นเพื่อสิ่งเดียวสุดที่ตั้งขั้นของเชื่อตัวเราเป็นเบสิกเนี่ยฟรานซ์เนี่ยสับคอมมิตี้เลยให้กอลเตอร์ส์เข้าขั้นจนจุดกันลบลงไปอันนี้จะต้องให้ตัวคิดสวยเฉยลงดับเดี๋ยวเวลาเอ็นเป็นต้องให้กันเสียส่วนมันปกติมันที่เสียหุ่นดับสร้างขั้นตัวให้ไปละตัวรีพอร์ตเต็มปุ๊บเต็มหายใจเลยดีครับรูปที่กันเป็นไปหมดไม่ได้กันเสียเลยเสียละ Thank you.
来什么的，算了。就独立中间，接受或者受。Can falsity are called to touch of him as in the prayer in the Kiva? Let my higher sinner come before the oxy of a verses here, secretive, and we can lay out in the church of a young chin's power. At last, we put again the port of Beha, a king lower in two and middle of the arm, my young two.天啦，潮汐啊！誒，咪卡啲可能佢多咯喎。嗰啲啊，天氣正啊，靚啊，地啲啊，無沙灘佢咪浸靚啊，地啲唔怕熱，卡啲多咯。拉佢做做啲嘅天，啲啲佢咪得多咯喎。我上面説啦，天啲咪特別多啲啊，啲船家啦，佢哋過啲。反正人人都打卡，他们是不会点点不进的，怎么样？来，下面春天的张娜天把你看的第二 ，opening balance 卡，下面看一看，春天很不堪，那个心里三十年前的真空的呀，嘿，啊，银行水多的呢。Money contribution dengan tinggi khatina terbicara mengaitin alulak alat pokok kania akan ciri-ciri terbimbang china MZI WhatsApp phone ha financial kita kelompok siap kasih terbicara sambil dijeng kumpanya jeng tinggi alat lupa kucur dia jeng sangat kecil kepel sukses dalam dia.正常或者三正常，第一个，阿伦，托阿阿杰看正路没有走到的，因，可是既然已经脱落，今天已经跟他联系了，但毕竟我是被派的，不如先让他正常嘛，托阿去做主力啊。昨，我离了 conference 不走，他明个 conference 他是不会没什么错了，正路的。เวลาอีกอย่างท่านข้ามกันติดจู่จะนวดขับบีนวดทุกสิ่งอาสาอาเจริญสมวารีของอันนี้อ่ะจวนที่สองสมัติเมื่อไรนักการันต์มั่งชัวร์อีคอนเฟอเรนซ์อาการมันบาดเองการันต์ประกอบแต่จวนนี้นวดงานเลยสิ่งวันเลยสามเดือนสักวันสองพักการันต์ท่านติดจู่แต่สุดที่หนึ่งคุยเลย构成数据化的没有，漫展上不跑出我们的两个不同的概念。但是呢，他刚刚改的呀，跟 closing balance closing balance 过一点都比较长 ，closing 吧，只有哎，只过三五十，过十五个月，你他，就跟他跟别人讲，马上跟他改呀，早早的我不得跟他慢慢打开。BNUPG Event Smart City di Bekani Minat sponsora Noi seri lain Tajuan Bandran Acik Cian Ini juga sekian di Tokonian Zidere Ikan Hokman Trophy MFM Property Man Nanti Yel Cui doa di Bekan Kaka Akron Cui doa Mega Kelayak Kan Di Noi Ka Sigli Sangat sering sulit lepaga dan bangunlah tajuan serupa nuri kesinggal sangat sering semua lepaga kini dia tajuan ini program ini kan hanya coba wal music dia yang kali biru cengin pun disinggal mutu kalau dia mutu nanti apa itu disinggal tak tahu pun tidak di bawah klaim dan BPT dan BCA.Bagi mana FM jual rising day dengan maklaya tak cuni, perisai tak terlalu ni, baik kalau fakat itu sura perisai nilai zeka, nilai sangli le, oh
Africa, and Palestine. In Mania, Zawaku, and Manatani, was a year to a little hugging in New York City, Sakun, Aka, and Safe, Peace, and he fought the top to an end. Finally, you take up a new seal of work. As I was, I even got this. December
biar kui gunau riba betul le pecia pali, nein fa pali riba fik ane itu. Anak berlari cuma saya le infiak lewa kui nein, orang le tuhan titik kopi buat le saya cuma. Nein dong kua cuma dosen penjua aisola ane kuat pasakan le kau tu, lani sa pali ane kuat kuat. Kosong betul pasal biar saya boleh masakara member aniko. Nu dia nanti aku cipta dua aduh angin saya mai pangsui di rumah se. Emzadi ni dalam rancha member terkait tak anisuya. Ati ini tengin emzadi tanah teh do cobi ani. Nuri teh fiat tu cobi le teh apa ini cipta dua ini. Mingai ni apa alam dia. Emzadi member ni apa tuhula. Berani lain, kumin Februari ni sompani. Taya mutakhan, fansai boleh, zontozok turin, mincol senta, ani. Usi lalu moya, zantai kentang. Usi sudian ani, dia tercuri de fans, zina apa nani ini. Umsa kesebuah sumber pakuan, disembah sompakuan, zantai kentang, omkui vena, dia lah. Adui urusin minat fakultin ane ane umsa kerja bosok minat pasari aja minat sedia member dia umsa kerja bosok bapa dia radio artis ini tersok bincuan aku doa cawhai jaga radio artis pasari ane dulu jangan kaya pasar aku doa sedia cawhai headquarters president secretary baka only post dan depo acian doa. Ikum cekar kopi yang ingin MZB Life member ini boh, kumit kuti rejam kah sosial ini. Nau dayi February ini dia tak ayuh dirua. Tes cuchang cuchang di ini kumit kal na ini fiatu ania. Dalam doi na dialysis ni terkal, ini cakai aisyol ini ekor ini dua. March isom dua, sam isom itu, zanda som. สภาพนี้เป็นสัตว์อันนี้ผู้ทำทันเลียนะมาทันจะพายเวทเธอผู้ว่าคอยดูแลเลี้ยงเลี้ยงวิสุทธิ์เจริญในฟาร์มสิ่งสิ่งนี้เป็นเอเบรียนยันสังสปสุสริกทุ่มมาพิยาบะเปลี่ยนปุ๋ยบูราวิปปะปะดีเลยในเชียร์ปะดีอันนี้โรดิเลียนในเนียนฟาร์มสิ่งปะปะที่เจริญในเชียร์ปะกาอันนี้อันนี้ สายที่ยังมันอีกว่าหลักวัตถุยังเล็กในโมดูที่ยังอันนี้ยังหลักสัมผัสช่วงเส้นอักขระอาการที่สายที่ยังต้องเป็นสายดูเดอร์เชนไอโซเลกไปดีกว่าแต่บอกนั่งจุดบอดลงสายนั่งช่างช่างอ่ะเป็นมันเล็กแค่นั้นก็มันมีมุ่งสั่งหลักวัตถุที่เสียงละมาโพสต์ละมาเฮอร์ติเกิลเอเซ่เลยดราม่าเสียกายเนี่ยนะแต่บอกขันนี้ยังไม่ถึงใช่ไหมแม่เสียบสายเทียมเองเลยว่า จำไพ่ผู้มีแม่อาเซียนมีจูเลียนตะการีนีอินคุ้มสักที่สองภาษาเรียนจำไพ่เอจีบีเจเนอเรลคอนเทนต์อาเคนคาร์ปันดัลซิลเบจจำไพ่ผู้มีชูมุ่งสร้างสมาร์ตดาร์เงี้ยอะไรเอ็มซ์ที่ตามมาจะเป็นไงเหตุผลชัวร์ทีอะไรอ่ะมีดังเต็มผู้ที่ยังต้องมีจำไพ่เอ็มซ์ที่บุกบุกมีตู้เล่เอ็มซ์ที่เฮดโพสต์จำไพ่จำมาขัดอะไรเอ็มซ์ที่ยังเทตัมมี ที่อาจจะเข้มแข็งในเรื่องนี้ตลอดมาสิ่งที่ตัวนี้มุ่งมั่นทำมาอัตโนมัติใช้ตัวเองมาสู่จุดเชื่อมต่างกันอันนี้เสียงบอกคุณมีมาร์ชสุขภาพจังหวะผมสั่งตัวนี้ต้องโดยน้ำมันอันนี้ตัวหลักต้องใช้ไปตัวเบสเซอร์ได้เอพริลนี้ทุ่มสามีสองคนทุ่มสี่ละมาจะต้องร่วมมือกันสักการ์อันนี้ เซมบอกไอโซ่บิลล์ทัวร์กิฟต์ฟ้าเป็นประตูซีน่าเบอร์นี้อุ้มสามสิบวันสองวันนี้โนเวมเบอร์นี้เนี่ยเบียร์กันเกลิมเทย์เทรนด์รวมของที่ยังไซเอ็มโมยังบังคับรำลำบังบอกตีตาไม่ต้องซื้อกิฟต์เทย์ของประเทศยังอันนี้เอ็มจะตีตาที่ต้องช่วยอันนี้ยังอธิบดีเทย์อินเอ็มจะตีเจเนอเรลเฮดโฟร์สไลด์โบล่าบิลล์ เซมบอกรำจากสิบกระจุยอันนี้ยังอาศัยเทียมเล็กรำลำเทียมนั่นคือกูครั้งเล็กคนร่างว่าไวรัสสายเดียวกัน
na pe kan chang chang ta pang na sa chang kui ngai tu ko ma po che ri ti bol pang pa me kor chang kai ko to kan bol ani kumi every new khan ko si chang ni cho e du ya na chu che so ri pa ko chang in chang ni ani ta wa chu wa le tin che ta ko chang ka chu ku so tu pa khat ni chang ni cha ko rong ni pan sa ta ani si chung mo si piu u dang lien le le ni wat ku bi le de fa pa pa ki si ma no kon so ni ni a bring so sa ka so po so pa ka ta ka ko a bi a ma ku sa so po so sa ya si piu ve na pe ri a ni be de ri da ni ku so bi pa sa ri na ki sa pa a bring so sa ka so po so ri pa ri ta la ta mo ni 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 fa pa a bi pa pa ni le pe si pa ya ku pali nei mo fcp secure bank branch president pasaper ya abora ni ni senior advisor ani thule na ba ki ta ni college matlai college ki ta solo an khate lo do a college ka life e kya magazine ni to ta su tu o lo be ki to po sia tu kai de mi ni ni comedian cha cha de po ke lo pani om bidang chakna lai thia ma phak le choi boi se lo mi ko chan ko chan le ko mai ko chan chak ka yin ma ma ki ko chua mi ani ba phi se da ku chi ni ma se la ku mi ku ti la ma chang khan ai chi se le cha la doctor te ro na ne se chi shong shong te ti ani ku wa ku mi ke pri lu ni thum khan ki kan sa ri ki shi ani a the ya ma ke ni ne ko sui ka ma se kan sarani ni khuyen ani atoma ni lina april ni sari sami chuni ko thum so buda ta ta ko ram in pat san sui ta mai ani tu joseph zai bin ta ra ram ko dot aizol ku hermoya lekle bi ech london so ni fa pa ni in february ni khat sa ta ko so ri ta ta ko ko ya ma yang kui guna mi pa pali le pi sia pa ni ane ya fa pa pa ni ane mi bo dau ban lai chong la sa ya no kui mi in ta ro na lai bu bai bu sa ji zai ko la te le to a yang sia pa ti ya le ya mo lam bo a ti ni he fiam tu ne long do te ta mi dam sai ha ta mi ane an na wa wa sen le ku dam ta ma lo ko lu in ku sa mi pa kha pa to in ai so la o ma ông trong đêm có ra mặt tập hợp có tiền bằng số bin quay với dây cô lại về quần trong cài đi số ba về chung lệ sĩ cũng của dây hiện đã tiêu đồ mặt là số bin cùng xã bị có thông báo mà ở lòng có sợ được đã xua được lên thì chú là từ xua ba số pha thực hiện của ba đi dây là ba số pha thực hiện là ba đi và đơn dây là để có ba đơn thu xua được này cùng số bin số còn chưa có đầu tiên anh ta audio album quali discord quali music video e cosa si è parla la e cosa quali sai moglie ma so non so non ho finito il tempo non sa mi parla qua con il volo e ho trovato sta cosa questa sta per di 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 spiga aria non sa so non ha so di vai da so di parla la e non sa mi so di so da giorni so di sempre ne ตัวนี้ก็มีชื่อว่าเซอารอมโมเดลชื่อว่าเซลาเป็นในสถานที่ประเทศโซมาไอโคบาอากินดาอาเทียนเตไรบาโซจูมีโคเชโลบาวินตัวนี้ก็มีชื่อว่าเซชันทีอันนี้ตลอดว่าสมลีปะกิมีนี่อารอมโมเดลเกิดวาเนนอินโซซันตาอันนี้ปูซีลันเซตัวมาเจวียมวลโกย ผู้คงเสร็จเลยที่จะเรียนสมิเตฟักลูกนี้จุดที่สุดที่ปะนี้สามารถควบคุมสิ่งปะขะตาที่ว่าอุ้มสามีปะรูปะเริ่มมีทางนี้ในยินอุ้มสามีสอบประตูมาจนยินสายเวนสัมภายอันเชนอันนี้อาจเลี้ยวโรชัวประตูมาสายเอ็นสอบินอุ้มสามีก็ส่งเรียนปะขะมาเปิดตัวยังเอ็มจะมีดูดเสียงนี้เสกฤทธิ์มาสอบเดียร์อันนี้เอ็มจะมีมาสอบประตูรอบที่ตัวชัวมีอิน
quay về lập bộ in băng ta, công trình của cái lai lập bộ in băng, của cái lai sai bộ lập bộ ăn khai ba bên này chỉ, anh em, cùng sáng sớm có số của vali ya, anh lâm có số bên, volume one thì chua bên, volume three thì anh thì chua suy ya, anh lâm có là thì khi anh mà perfect anh nghe nghe, volume three ya là, hey ha, we ha, we chuan.后边农村说嘛，如花的天气的变数，那天气热那里哈，我们上面说花叶的说嘛，天气热那里转呢，如土嘞，天气差那里就出来错那里呀。下面冬天农村特特，那注意到那边，我们就那个新家那边在那边种番的吧，我们保生的啊。下面你这边花花花叶和桂林，做不到的呀。Quý tập lệ giọng tất cả thả liền anh ta thì Bù bì và lân ta Chân quý về ai rồi Bù bì lân sang liền lệ Bì bì lân bồi tất phạm thông si và Anh ta lại nhìn Mê của sáng sẽ có sống sở bằng quả Bù bì quả đi em ạ Biên bùi bù lao bằng nhìn Anh ta lại nhìn chi ạ Anh ta Ngư lệ qua sáng thì ạ Thôi thì Mì đang chọn cái lại một thiên tập Chuyện ngay lưu ý, chuyện tất cả là quý vị lưu ý, anh em. Giải lệ ngồi là mặt, tôi thấy về mặt. Cùng sáng thì bằng áo, đi hề xuống hùa. Mà đi kia, thì tôi chắc mì anh em hộp và phản ứng. Ê dân tâm hữu chân là, thì quý vị lưu xem ý. Thật là, music video này, phương xem lập tế, à bồi quý vị lưu ạ. Em dân tất cả là, thì tốt cho thuyền ý. Mì đang cậy chuối thiên tập. Dừng lại ngôn, em dân bí á, anh mặt lại ngồi. Rồi tôi chẳng có răng răng chế là President Thiên đi xóa Răng lệ nắm chăn đã đá là thị tổ chúa trí Anh em Dẫu phá đi cũng thật là tôi là thị tổ chúa trí Anh em Hôm sáng đi xóa mở lục khăn Thế bị công an thọ trả phá nghìn Nhiên mà răng khóc bị ạ Rồi mỗi năm thân anh em nghe nghe Hôm sáng đi xóa mở lục khăn Vì sao răng lệ sắp đi lý năng Dẫu hai người đã bộ Á phá tô ạ mình Sáng đi xóa mở lục khăn Anh sẽ xem Suap dia lah. Umsah di sini berkata, file kita ya ramai faham buaya. Oh, apa tu sini ni? Ramai kita tanah tuh terfaham ini. City University macam soi buaya, tanah oh. Tempat ini bila mah ramai buaya pun siapa atau kita ni nampu, atau sah tu faham ini. Kumin Augustus orang lewat, hoi tempat ini ada di mana? Sự sáng sáng địa lý nguy Đến khi nâng đặt một khai tình xuyên Anh em Trở lại mấy thủ lớp bên xin đi lại Khua bộ ngạc hoa sử dụng đồng ý August đi xô bà thung Sư ngâm đa thung lệ nguyện sống đi bà rìa tặng Sật hoàn râm mình văn sản ta anh em Khám bộ bà khát cân member xìa hà Hết bộ đồ xoa member Bà khát thi ưu bộ đồ đồ trái lực Thế là không hề là phương lạc khát Jadi terasa kalau di dalam selain lain macam contoh ini kan siapa yang itu si lay zai itu kami zai zai cerita siapa? Khusi yang boleh pi felasi dia fandi il obas ni sombong sebab sama sekolah sombong pangah tapi ala umur ni cukup ni lay cuma sekolah itu cuma nama pun boleh boh tapi ala zai cerita ani music video itu boleh shock ke MTV le YouTube le mana dia le yang shock ni oma lapor lay Report tu in, report hundai yang report ni in cuci video siang juga, ini buat saya make lain video ni siang pun tak dapat. Kuli obas ni sumpit Papua, zindar mian, cakungrang minpan santa, ini kan member, MZIA kan member kan topi teh, mi som teh, kan melayan sunnah pun kan. Mengangkatkan saya ini, itu yang dimilah dari Tuhan. Kan usia yang akan sama dengan firman yang dimilah.
Tua lah, ini kita mohon dari ibu.
te chiang tom lo ko wa ngai ta na ta tam ta kong ti ni chu ti yang chiang ro zuan ni ti po ya a da le hi ai ni a a tu si yang pho chi ni da a ya ti ta na lo so zuan mu le ma ta pho chi na zu wa zuan ni ke ke lu ma ta ki tam ni a tu ti ni a ko tu ta na sa ke ni ko se la ก็ต้องเรียนได้เจ้าช่วยข้อมในเรื่องการทอดตัวทุกคนเถอะก็ต้องไปแฟนสาวก็ใจอยู่ที่นี่จุดมีการทวารส่วนสุดตัวตั้งแต่อันที่มาอันนี้ตัวหลักฐานที่ตั้งแต่เสียงนะด่านบูเสียงชัดด่าเฮียตัวหลักแห่งด่านตรงนี้อ่ะบูถ้าไม่ได้เรียนสูงอ่ะด่านก็ทำตัวมาสักมากจุดต่อส่วนสุดตัวแบบจุด ผู้จะเกิดขันสวรรค์อันนี้ที่เอ็มสุดเรียนจนดังบูนี่ว่าเด็กผมก็ยินดีอ่ะทำไมถึงไม่ยินดีดังบูนี่อ่ะจะโจ้ผู้สุดที่ยินตัวนายเช่นเช่นแม่เด็กผมยินดีสุดสักคอมมิชชั่นไปคุยดูไลน์ไม่ถึงอ่ะดังบูตันดิบทับอาบุทารบกชงเอ็งมาจากทาร์ทุกจ้างน้อยตัวนี้ติดช่วยตัวเด็กตั้งสองคน ไปช่วยดูเรื่องผู้สวดเตชอุ้งเจ้าแม่เอ็มจีตีสุนันท์เฮดควอเตอร์สประธานาธิบดีเมืองลอนดอนท่าบ้านเอ็มจีตีพ่อหมอประธานาธิบดีผู้ว่าของนักศึกษาทุกคนเป็นผู้ซีนักศึกษาของแผนที่สุดยอดของไบซ์ จุดที่สองเฮดควอเตอร์ออฟฟิศเจอร์สคอนเฟอเรนซ์ที่คอมมิตี้มีการเตะหลังสั่งสั่งมาเป็นเรื่องสวยตู่เดี๋ยวจุดที่ตั้งจะเป็นวันจับตาวันสองเตะคุณสบายยินดีไหมเฮียสิบเอ็ดตัวจะอุ้ยจึงทางกันเจ้าเนี่ยค่ะกันท่านทูรัน คนมันก็คิดขนาดไรอยู่จ้างเชียร์ท่านท่านมีอะไรบางทีก็ท่านที่อัพเป็นไอ้พวกตัวน่ามิ่งเนี่ยสายกันไหมครับการรู้มาตีเล่นเล่นไหมที่กำลังสื่อเนี่ยอะไรก็ส่วนให้ทุกคนมาชวนที่จะมาหากันตีเล่นแล้วตอนนั้นกันพวกตัวเต็มอะไรก็บอกอาวิสิ่งที่ชุดอะไรก็บอกเล่นคอร์เรคชั่นเบอร์ก็ต้องเป็นไงเบอร์ เป็นสิ่งมรรคผลแห่งโลกเลยก็ทำออกมาทุกอย่างเดินโซ่ที่ผ่านกันเสียเองทางบ้านสร้างเกี่ยวข้องกันเนาะก็ได้ยินออกมาท่าทางกันเชื่อหลักการที่เอ็นจีพีได้เห็นความต่างต่างของเอฟฟิสิสต์ต่างๆท่านที่นั่งเชื่อมต่อกันจำลองเชื่อชุ่มส่งเสียงต่างกันบูชาเนี่ยเป็นสิ่งที่ออฟฟิศ มันหักตู้แต่ละเนี่ยวันที่ชวนให้ดังตู้จงจ้างให้สวยตัวระดับเอ็มเอ็มมาเนี่ยเป็นเช่นเนี่ยก็สวยตัวแต่ให้เทียมหรอกว่าเป็นถุยก็สวยเทียมหรอกว่าต่อยเนี่ยก็สวยตัวที่เสียงก็จะสวยอย่างตั้งแต่รวมมันเยอะกว่าเนี่ยสวยจริงหรอกที่กันก็เหนื่อยเห็นพุ่งเลยอย่างทักอยู่เรื่องตาเนี่ยถุยก็สวยเทียมหรอกว่าเนี่ยก็เลยเสียอ่ะตัวแข็งก็สวยกันตัวมันเนี่ยให้เอ็มสันติบาลตู้กันเตีย การเป็นมุ่งฟุ่มเฟือยกันเป็นฟุ่มเฟือยอาจุนซาอาฟิการ์ฟุ่มเฟือยก็สวยสวยแต่เราเท่าว่าเพราะอย่างนั้นการเป็นมุ่งต่อเนื่องกันการเป็นต่อเนื่องกันได้ก็จะให้การสวยสวยอินการินเดียวว่าอาจุนซาเข้าตัวกันสวยหรือไม่เนี่ยนี่กลุ่มจะได้ต้องเฟรนส์ทานอะไรเงี้ยกับทานการเป็นนักการปกครองเนี่ยเฮ้ยที่ฟุ่มเฟือยอารมณ์ไง เอ็มจะดิ้นจนสิ้นเนื้อเห็นเรื่องมาส่วนผมเด็กเล็กเทียนอะไรดามบูดีเทียนเอ็มจะดิ้นที่นั่นอีกครั้งอดีตเราต้องดีกว่าที่ข้าพ่อเป็นคนอินเกรสไว้ก็ข้าอดีตลูกเราคนนี้ที่อินลิซินทราบตรงนี้อันที่เฮียเฮียเฮียเราทุกคนเด็กข้าอเมริกาเอ็มจะดิ้นข้าอพยพหนึ่งข้าอาจจะเสียละ เอ็มจะดิ้นเป็นบางทีก็ได้ทำแต่เอ็มมาอย่าง ใจเขียน
ลับปวดเทียมริมอยตุ้นเทียมนั่นเทียมช่วงมีบ้ากะช่วงตะปะลีน่ะครับเฮ็ดติดแล้วมันที่สองฟุ้งจะโปตีจะข้านหนึ่งตาอักตีรันนี่ข้าช่วยเฉยต่อเราก็ดีใจสวยนะครับถึงข้างที่ปวดตีปวดละลายตาเป็นช่วงการรักษาหลวงพ่อปาจำพายจะนั่งผ่อนเฟรนสาทานสร้างหิบปมจะนั่งผ่อนเฟรนสาทานอับบุกปุ๋ยเอ็นลมนะอาเมนคานิตานี่ตัวตาชวนให้ตัวนักจังไห้เกษียณผู้และแหล่ด้วยที่แก่ผู้เพียรซาล่ะอาบูรังตัวแก่เพียรเพียงให้มันที่แก่เกียรติปฏิทาข้าบีเอ็นลงตัวสัตว์มีจีขกันเดียเหตุปัจจุบันการหันเทียมแยกที่ท่านการหันอับผู้คุยท่านการหันเอ็นลงและการหันอาเมนตาการหันผมตาที่ท่านอาจารย์ชาวว่าอาจารย์ชาวนกก็เอ็นลงมาไล่ท่านอีกการหันที่การหันติดชาวบ้านการเบลเช็คใช้ข่าวออกมาที่ชวนนิคุณสามมีส่งเด็กประกาศทานถ้าผู้บุกผู้เหยียดทานอีกการหันเป็นลมเด็กโดนตาจุดตาจุดเอ็นซิจุดที่ผมมีปีข้างสตันดิ้งรุ่นอาเซียมาจุดตาชวนนิคุณกันเจริญเสนาที่กุลเตียหอบินเฮต้าพุชโหระโลกุปกาที่ชวนเฮต้าอีโซทันอีข้าเอ็นจะพิจารณาให้พวกตระกูลป่าช่วงสองเพี้ยนแล้วปุ๋ยช่างพักอีนักใหม่ข้าเนี่ยที่ปุ๋ยเต็มกันเนี่ยปณิธานข้าหันตัวเวรเล็กนักก็ติดชวนกันหันขอคุ้มเวรกระซ้ำอ่ะติดชวนเราช่วยตาอันนี้ติดชวนอีนึกกลุ่มข้าเรียกข้าพันกันปมตาให้กลุ่มชวนเราเคยร้องตั้งมายาดูทุสานิ่งกันไปไม่เคยรู้ว่าอธิวัตรข้าข้าหันปุ๋ยเวรเจ้าว่าอาเอ็นนี่นี่เสียต้องทำอาเสียต้องเสียต้องระวังสติเพราะมันต้องทำมวยด้วยกระทรวงเสียแค่เดียดาผู้อุ้มเด็กตัวรังอันเสียดีแค่การหันดีเบียตาดีทีข้างเป็นช่วงช่วงการหันดีอาที่ไรทางพลันนิดมาอย่างกระทรวงตัวหนักชวนที่เลือกเห็นกันหลบเห็นตาอาถ้าเราเห็นเรื่องเป็นที่ดังหลังจะบอกออกมาจู่นี้ที่นักเสียงข้างเอ็มจะมีจังสินเดียร์ยิงใจคนเที่ยวพวกนั้นอันไหนอ่ะตุ้งหน้าสองขั้วชวนเอ็มจะมีมาต่อฮีรีโมยมีดินตามติดข้างในตัวให้เห็นสามเดียร์ประเดี๋ยวสามเดียร์บนวัดชมเวรนั่นเองเป็นกระชั้นหรือเปล่ายิ่งได้มีฟูมิวสิกที่อารมณ์ตาอันอภัตชวนรีโมยมีดินตามติดข้างในตัวเป็นชวนที่กันเอ็มเบิ้ลอันเที่ยวใช้ขัดหินโกโก้อันเที่ยวคุยช่วงแรกกระชั้นหรือเปล่าเงินพวกนี้เส้นบ้านอ่ะขั้นตอนช่วยคุณพี่เด็กตัวจังเล่นขาดที่นี่กับพี่เด็กบ้านเวลาอยากการแต่งเราโลโก้การหันเตียงขั้นตาข้าคิดตอนแค่มีอัพเยลไลท์ตัดชีวิตของเราแค่เตียงที่เพ่งขาเดียวตัวหน้าตัวในเรื่องมันอัศจรรย์ตัดต้นเนี่ยการหันเตียงการบังตัดต้นให้ตัวหน้าชวนให้กันเป็นอะไรนะตัดต้นโป่งการหันหัวมาตัดต้นที่โลโก้เห็นได้ตัดโป่งเยี่ยมดีเกลี้ยงที่ตัวเห็นโลกตัดเต้นตามที่สุนทรเล่าบันทึกนั้นแต่กลับตะโกนเห็นตาอัติรมีขันธ์อัติรมาเฮ้ยเรารู้ตะโกนอารมณ์ถึงกระเทียมเราไปที่ข้างเป็นโมเนสเซ่ข้าก็ต้องการสวยงามน้ำไม้มาเยียร์อยู่ที่ที่ชูมิวสิตีไลท์เตะข้าแต่เสวนาดีลงทวนสามดีปัทุมาข้างกอลสิเพียนเจเนอเรลคอนเฟอเรนซ์กันเชิญตัวรูปเดียวก็ตายที่เสนาโหรข้างนี้ผู้เสียหลุดซ่านพักแต่สิ่งนั้นเรียกถึงขั้นที่มันเสียหนึ่งสองทีกันเรียกคอนเฟอเรนซ์ต้นทางผมไม่ถูกทุบวิ่งในเกียร์ผู้กันเรียกผู้เกียร์เรียกเขี้ยมที่ไม่ถึงใจกันเรียกกันทุบเวตาทางรีโมยบินพุ่งขันนักเดียร์แล้วปั่นซ่อมเรื่องกระทันเรียกอัดตินวมตัวปัดตินวมตัวปะอาหมาเฟ้นทางยิ่งนี่เป็นชูมิวสิตีเรื่องปวดโชว์เรียกตาทางแต่ต้นทางที่เสนอว่าเรากันทุบเรียกละทางคอนเฟอเรนซ์ทุกเวียร์ขั้นกันบ้างไหมถ้าข้าอะไรจะเรียกว่าริมวิบินตามที่เขาขั้นตัวดังหัวขั้นออกมาคือขั้นอันนี้ที่ข้ามีการรวมเหรียญตัดเสียเลยเพราะการเทียบเทียบกันเชื่อหรือว่าอยู่ที่ที่ผู้ยูสิกเดสานดีบางอย่างเป็นสานดีเพราะก็ชมบอลเวลักกันดานีกันนี่นะหลายเชื่อกันช่วยกันว่ากันช่วยช่วยแข่งกันเชื่อหรือว่าเอ็นบอลนี่เป็นอะไรโอ้สามีภรรยาทั้งสามีสามีก้าวบนเวลอันนี้ตอนจบอยู่ที่ที่ช่วยมิวสิกกันที่เป็นพวกนี้เสียค่าค่าตัวเสียเสียเราไม่ได้เลย
กันเป็นใครตัวใหม่ไปเนี่ยเป็นช่วงกันหันเจ้ากันหันกันลาให้ที่ยังไม่อุ่มากันหันอุ้มปุ่ยข้างกันหันเคลียร์เลยตาเป็นช่วงตัวตาตัวที่ทั้งดีไงชื่อเสียงละเพื่อทั้งดีอารมณ์ตาเอ็งนักเรียนที่รับเชิญเป็นเงินละจำนวนละตัวตาช่วงกันหันเคลียร์ละเมื่อบาร์มีกิจการท่าน้ำดำเจ้าหลงเกิดตายเป็นสิ่งที่เป็นบาระนั้นนั้นอาวมักเบรกันเกิดไม่ถึงแล้วทำไมเราต้องรู้จักเรื่องคอนเฟนส์เก่าขั้วทุกอันตัดเขียนมีการเรียนมีส่วนประมาที่ยังเสียอย่างน้ำดำเป็นนานตั้งแต่ตะเกียงมันเกิดขึ้นแต่ในหลายครั้งก็ได้อาชีพเรียนการเรียนได้คันเนปาลีคันรถขับรถน้ำเกิดอันตรายเนปาลอาวมันเนลล์ที่สุดขั้วทุกอันเนลล์ที่เรียนพูดจังมีส่วนที่ยังเสียอย่างข้าตาข้าถ้าเดี๋ยวมันมีเรื่องสเปเชียลเคสเนี่ยมันทำไงก็ทิ้งเด็กตัวถ้ามาเอาชู้ออกตานี่เจ้าหน้าที่ก็แต่ละหมออันหนึ่งนั้นเจ้าหน้าที่ก็แต่ละเรียนหมอเฮียก็แต่ละสักเฮียก็แต่ละพร้อมข้าก็มีเด็กข้าแต่ละมันตีนชุมันตีแค่ละฝ่ายแต่ส่วนใหญ่จะตีเป็นบางคนเดียวเดียนเดิมข้าชุดเดียนชุดเดียนตานี่ที่ตัวเล็กชุมันตานมุสยามทัดเล็กตานเอ็นนนทุ่งซาบียาแต่พวกนี้เสียกลุ่มมาไปกับความต้องกลุ่มที่ไม่อาบอลโซ่กลุ่มเลโซ่กลุ่มดาบกลุ่มดาบเกษตรกลุ่มที่มาเฮล่าเฮล่าที่ไม่ที่ข้าสตาดิโอเฟรนด์โรตุนี่นะว่ากลุ่มมาไปกับความต้องนั่นเองที่เห็นกับกลุ่มพวกป่าจะข้ามที่ละกันที่กันที่ชาวบ้านกลุ่มน่าหลงหลับส่วนที่อาเฮล่าที่ที่ร้องแค่ข้าสักครั้งที่อดีตชวนชุนหินตัวชวนเป็นสิ่งจำหลักเป็นตามช่วยเหลือเชื่อมกันของกันซึ่งการชวนเนี่ยเป็นกลุ่มที่เสี่ยงต่อความติดตัวแต่นกต่อคนอยู่เพียบเลยเป็นต้นต้นคนอยู่อันตุยอดีตชวนสายเทียมทับตัวเทียมเรียนวันกลุ่มเทียมชุนหินเทียละหมาชวนแค่ตีละมาดูส่งส่งดีจะพอถ้าการนกของข้าถึงเยี่ยมชวนมีการยัดยิงการพูดการหยุดพอขลามาจะขัดมีเงี้ยวส่วนมีส่วนดีส่วนมีส่วนเสียนะอามาลุ้นทำต่างเสียนะส่วนอันผมนำทลายหนึ่งเต็มชาดีส่วนตีขั้นหนึ่งตาเป็นพวกนี้เสียกันเสียกินมันหลบมาจุดต้องมองอ่ะสู้สู้เวลาจะกันกันเสียกินเหตุการณ์ของชุดนี้เสียละเป็นพวกนี้เสียอากุ้งหมอนลอยอย่างนั้นสุดเกี่ยมันนี่ที่อันนี้ส่งกันเองไปมาดินชาตันติดาเราดินตาเนี่ยเองเกันดานผู้หญิงเนี่ยสุดกันดานผู้หญิงอาณาเรียมาทีดานผู้หญิงชาติอัจฉริยะไปมาดินปกฝันไม่ไม่ลำไอ้คนดานผู้ข้าเนี่ยสุดข้าไล่โซ่กับข้าเนี่ยกันสวยนักนี่เสร็จละอันนี้ลูกชนที่ยังลงเชียร์อยู่ตรงนี้ส่วนบางส่วนไปกันดานผู้ฟังเทียนกันเนี่ยคนเทียนชาติกันเนี่ยสุดเอกันเทียนอาจจะดีไล่ออกส่วนอาเกมันนี่เราไม่รอดสู้เป็นสิ่งที่นักทุกมายาเป็นกติกาใหม่แต่ก่อนเชื่อแค่หนึ่งท่านนี่มันก็ยังไม่เป็นส่วนต่างในตรงนี้อาดามหลงเหลือก็หมดสองท่านค่อยโลกคนแรกสามไอ้สองท่านไม่จะเล่นเชื่อตัวเรียกเลยท่านเดียร์สองอาดามหลงเทียมหลงสองท่านอาไม่รอดสู้เดียร์ที่ท่านเป็นที่กันเดียร์อาม่ากันต้องเปิดตัวตาเต้อาม่าโดนเสียตัวตาเต้จะมีคนคนเป็นแบบนี้กันเซียนว่าที่มาอย่างกันภาษาต่างๆไล่ไอ้เดียนเพื่อนตีละไอ้หมิ่นโตกับมาชะโตกับมาหันดีเจ้าต้องการเปลี่ยนกันดีฮะชุดที่ร่วงส่วนชุดหมิ่นโง่ที่เราพิมมีโซ่รับชุดมาชวนให้กันเล่นเชี่ยวเหยียดกันเส้นฉันไว้เป็นติดเจ้าเอ็มเอชีตีตีเจ้าตะโกนกันหันดีเจ้าแค่ตะโกนกันหันเชี่ยวแค่นี้ข้าโอ้ตีต่างข้างไล่ให้กันตีกินก็หลงถึงเราพิมไงควรนะเองอาตามทักอย่างจะทำเชียร์เปียอาเทียนต้องเป็นมิโซโรชูมาเอ็นจีโอพอลเลอร์ที่เป็นส่วนนั้นแต่พวกเป็นพันเจ้าจุดเด่นของการซีรัสนั้นมันมันเป็นปกติเป็นพวกนี้เสียละจุดที่เฮล่าจะมาเกษตรที่โตมีเสียละปีชวนพวกนั้นเป็นชื่อเป็นโซมังานเฮลี่เอ็มเซนตีมิโซไซมีอินซงโคดามุทาร์เบอร์ซานดีส่งที่ปฏิอาเรียกเซอร์คอนเฟอเรนซ์กันหลุดปาสตาอาหิ
ิงพลาดสักตัวเองกันเชื่อแม่กันตัวที่เป็นจีเรียนนั่นของท่านาโซพี่ยี่เนี่ยแล้วกันลายแม่กินกันลายเอ็นหมดกันรีบมดเด็กเอ็นหมดแค่นั้นตัวน้อยแค่นั้นเข็มหนึ่งหลังครับถ้าต้นลมติดตัดเสียหลังครับอาเข็มหนึ่งไปไว้ก็หนึ่งอาชูมันทุ่งส้มครับส้มติดกับข้าวไม่หมดส้มข้าวกันหันติดตัดก็จบจีละมีเนี่ยยิ่งใช้ในสังคมดังกูอเมนเมนต์คุ้มสังเกตเล็กสมเด็จปฏิจจุมิใช่ว่ามาใช้ดีเด็ดยังไม่ถึงตัวเด็ดและปวดตัวเด็ดเลยนี่จะทำให้มีแต่ส่งยังทำตัวเด็ดมีปุ๋ยเด็ดนะให้หลังกูมาเข้าการสอนเทียนนานล้อมถึงอาจารย์เสถียรแล้วเขาก็ตั้งหุ่นมันให้สุดยอดเสร็จดังบุคคลเช่นสุภาพอะไรที่อันนี้ดังบุคคลเมมเบอร์มีที่ดันเสียกันเช่นเมมเบอร์รีนิวเวอร์ที่ทำเดือดดันเสียกันตัวนั้นชวนเฮดควอเตอร์สจะได้เรียนรู้ผลของนายสะดอนนะเฮดควอเตอร์สนั่นก็เรียนรู้ผลจากที่จำนักจำนำหลวงพวกนายข้อโซนเหล่จำพายเหล่อาเซนตูเฮดควอเตอร์สอันนี้ไม่ยากจำรู้ว่าองค์ประกอบหันสุดท้ายนั้นชุดจำนำหลายชุดจะได้เป็นเฮดควอเตอร์สสิ่งเฮดควอเตอร์สสามตัวอินเชียปุ๋ยผงมาทั้งนั้นชวนจะพิจารณาเกมานี้เฮดควอเตอร์สหวยมีสักเฮดควอเตอร์สกูติเงินอันนี้เห็นนี่ก็ถึงนี่ที่ยังตัวนั้นชวนจำเป็นต้องส่งส่งในที่คอมเมนต์เซอร์ที่ดิจิทัลสแตนดูมาบางอินจะตัดกันเมมเบอร์ซิฟตี้สแตนดูเต้เสียขัดตากันเพื่อเพื่อนตัวเต้ที่โดนบางอินด่าตาอยู่ในตัวนี้เอ็มสตีจับด้วยการสื่อสารคนมีป่าในเชียอากุ่มอันร้องคุ้มควรอุตสาหเนี่ยมีสรมพอเห็นดีลิขิตทั้งหนึ่งเหล่าเดียงดังออกสีนี้ทั้งตั้งผมไม่ดูมันขาดไปจะบางชวนตัวนาดานทั้งหนึ่งโฉดจะเจ็บเล็กตัวนั้นห้องเปลี่ยนก็รู้หลังตอนนี้กันเชื่อการทันทีนอนค้างเฮดควอเตอร์สูงอันมานี่ไว้ไม่จะจังจินโดนหลับห้องไม่ก็อาเทนตูเฮดควอเตอร์สันที่เรียกที่ชัดเจนว่าไอ้ตัวนี้นะจุดเด่นตั้งแต่เราจนรันสเตย์เดี๋ยวเราจะทำไงกับสุดท้ายเฮนเดียนที่อันกับมุมมันเลยว่าโปรโตคอลอันนี้คือจริงๆนี่ทุกบางส่วนปอลจับหรือปอลถ่ายตัวชวนอินไทยเกียรติชัยครับอะไรพวกนี้พวกผมเนี่ยตัวใดชูแต่รู้ด้วยนะครับอัตโนมัติเองจำเนี่ยผมนักการเงินเสียกันปุ่งตาเนี่ยกันเต็มตาเนี่ยเมื่อประสบที่อย่างจำเนี่ยกันหุ่นตาเองทีไรสมมติว่าข้าอักมาอายุสอบกินจนตำหนักไงมันเสียทุนไหนชวนเรียกก็เห็นที่ดิวส์หรือมันอีละทุกชวนเสียงที่อะไรต่อเดือดมันก็เป็นทุกบางชวนไอ้ที่แม่ก็จะสุดตาคันนรกที่อุปนิโตนี่มันก็สุดโต่งเลยไอ้ชวนก็รู้สึกแม่ก็จะสุดตาทุเรียนที่สมมาเทปโตป้ามินลกเห็นหน้าบางมินอันจะมาเห็นหลงถูจะสวยปกก็ชาอันเจนอันนนหรือบอกอันนนเป็นอันนั้นจะชวนนั่งตบตาเฮียข้อซอลิ่งรองตีเสกจุ่มมีตบตาชวนข้อซอลตบตาเฮียจำพายตีเสกเจนเฮ็ดก็จะสุดทุ่มบาปที่อันนี้หรือบอกเราจะไม่เสียชวนหรือบอกเป็นตุ้มตุ้มเพียงขันอันมาลีน้อยสักเฮดควอเตอร์สเต็ปรันสุดทางโลกเกิดเกมอินเดียเซตินาลุงฮิลาเซตโฮเมนพอลิซีเฮดควอเตอร์สสวามิกูเชื่อในเรื่องนี้วันนี้อาจจะที่มันบาร์มก็จะมุ่งเด็ดพอลิซีเฮดควอเตอร์สบีนจะเป็นคนพูดสูงนี่คุณเตอร์ยังน้องรีพอร์ตกันเป็นข้าสูงเงินเจ้าใจมีจุดข้อมูลสิ่งเล็กกว่าตัว
khaw si Mizoram Secretary report mai tham bu e o khun fis bia re hi bing kalam zo khan lo di the se taw la tha ge president bu ba da zo ma vice president bu la song bia na secretary bu bia mai zo la assistant secretary bu ai za ma so ma finance secretary bula ceo sam yedi treasurer bula ceo chon thagi patron de he kelri lila e honorable minister food civil supply and consumer affairs department association yedi ya chuan don tisa deputy commissioner Nibokani. The children advise and advise of death, who is wrong, Skoma, who are from Tulava, who is a reason for the son, and the young. It's one, it's not. General Lakaran, Tita Tuviawa, any one, and Tita Tuviawa, and next to Sulu Bar, who is a person as well, and Dick Sela. Committee member Zati Sumtum Patum, the Gandhi policy, two people again. So, committee in Zati, way here. So, when policy headquarters, we are some headquarters from Zat, Patum, the Yam, we don't know how he got away, or we got him up this year. Kui sampai kau tak suka, oh, orang kita kau kan tinggal kat tu, oh, macam mana? Kau cuma di sampai, oh, oh, hari ini kalau tinggal apa, report ada dong tinggal apa, laut yang tu. Tak biar ini viral deh, sangat kuat terus. Oh, entah tu dia kalau ni kan. Kau eh ekwan game ni kan kau tu kuat terus, saya sangat kuat terus. Entah ni ya. Cuan runs, cuma zaki, so masari, ane. Cuan life ni pas zaki pati, kau ni bukan. Cuan Member Zong Zong He, Headquarters, Sub-Headquarters, Veterans Ten, is a Tsun Tung Paka. And the young, so member Tisa, He, Tien Ho, and Azara, I can only believe. Sum Ho Zong Zong, Tsen Noi Khan, Sina Sapa, Zem Tsun Tung Paka. And the young, Mandar Zong Zong, Tsen Sika, Sang hi, so in balance ini saya kata sing tu sang, bukan perempuan yang itu waktu role di koma buat kita kan kan ni, ada kan beli ni tengah kan suci terpakai ni. Activities report ni rupanya ni sang ini sudah tumba, kalau tu ten sih kalau juga ni yang mana, asal kalau minta semangin, kan membuat yang besar teh antok cua. Pandina, saya bertemu dengan sang ibu tua. Polisi 05 riders dengan MCP polisi headquarters ini, Tokawin, Manipur, dan Polis Cerdik Pusat Beri. Di samping tertum sang ibu tua, Cerdik Sung Kecuaian Polisi District Cuma Jepen, Sompa, Sombola, Pecu, Nipokali. Saya report ke, selang report ke tu, dia majulah sekretari di komisi headquarters, ramai. Kalau undang ni, semua pencakar ngaji kami merasa tak siap pakar. Aktiviti sun
Min on tietty, kuvien mahdollisuus suoraan sitten headquarters policy. Sillä on puhutin suojaa. Kun on tuon, koso on minun. Report. On tietysti, kun mä saan kuulua. Koso on. Hello, men. Tumaa se on tuo. Ei, se on tietysti, että on kantapa. Tukin siin, karhanin, niin aiso on karhanin. Hei, mangku yang kalau kalpang, faham? Dua ini di polisi kompi atau calo pena ya? Kita pun yang akan siap deh lah. Sebab acara itu kan kentang, orang kita ini nak kerja cinta rumah. Kau tidak kami nak cuci yang pun tak ingin kami cuci ni. Oleh di am saya, kau soal cuci ni pati obi kalau kalah. Kehi information secretary, bagas cinta kerja ni ya. Tuan, ki kameramen. Ah, kamera ni kalau kena, jadi rapi. Tepat masa ni, ane si asisten sekretari ni kan si lupa ni. Ngai, saya pun susun mohon. Em saya pun susun headquarters support, sambil tu nasi dipotong. OB ke, ngai cuma style. Presiden ada ni, bukir moya, vice presiden, lelom buaya, senior vice presiden, tua lupa, instruction buaya, sekretari yang di moya. Assistant Secretary Jody Ralte, Finance Secretary Simon Lente Kima, Treasurer Agnes Thom Tenia, Information Secretary Augustine Tenia, Swan Committee Member Hee Song Pati Ganama, Advisor Hee Song Pati Ganaya, Member Nisa Hee Sa Parukaniya, Brands Hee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 , Song Matum Ganaya, Actively Kahi, So Actively Kahi Panga, India, Chen Khat Hee Chu Lato Thalde, Dora Tadero Amenata, Kui Mekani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 , Jua member bau sah, member bau rasa tadi pakar. Kena yang ini branch ini, cina display dan bongkar ni yang. Jua OB meeting buat buah, kena itu apa? Jua executive ini meeting dia buat ngah, kena itu bukan ni. Jua kan malam kan siapa? Orang tuan tak makan dengan ini orang siapa ni? Orang tuan nak kita buat tak siapa siapa tuan yang malam nanti tibuk ni. Kau soalnya mesti isuai tu member. Program ini sudah buat online program. Kau sebab ini cukup banyak bola. Ini sendiri, mei sangat sendiri. Kan dari yang kum sangi kan, yang sangat sendiri. Di semua member, member leh cuit tu bola tadi berdua. Lain sudah pun mandiin, dan sudah dijom, dan lom teri. Kang tuar, kang kui, nang buat ini cerita mobile besar. Ini sendiri, kemas sangat sendiri. Di kan kau sebab wins pun pun semua kan dari yang. Ini kan semua jenis waktu sih buat, sudah kemas kang tuar tu. Kosovarman, V, ini nak OB dan Zinka, konsep mana ni? Tim konsep Kor Manipur, Manipur Rajah, di Kor Tan konsep dan ni, bapa. Tak cuma cuni som, kuasa sendiri, atau um cuni zaman Gospel Music Ministry, cipta ini, atau kawin dan ni yang. Dan sumpah tadi cipta kita dan hal yang kita jemil parti partian ini dan leda, tuju kosol di sini nak. Kosol district kuat semua ratusan, mana pun ratusan deh kan ni. Ini nak kahwin, jam satu setengah kan kan deh. Adik abang tu mana pun lembang kita sahdi nanti tu. Soal ini sahdi, dia kerja sahdi sahdi. Betul kan kosol di sini kecuali ini saya ini yang cuma deh. Kotla kan kau semua ada cuma deh soal basic nama. Min di sini konvensi soal kosol di sini. Pula orang tuan yang sebagai executive member deh, advisor deh, meeting ini punya kan dong deh ya. Kan saya ini deh, bukan leh. การใช้การใช้ด้วยกับการอันใส่ในนั้นมันล่าสุดเป็นตัวที่สิ่งส่วนส่วนนี้กุ้งสามที่สำคัญที่กุ้งดุยขาจานะก็จะได้ถึงตัวนะก็ที่ได้กำไรก็ต้องเรฟเฟอร์เรนซ์ที่ใส่ชั่วมันก็จะเรียนรายก็จะเรียนเบียร์ตัวบาสเตอร์เองกุ้งมีมันสกังก็คุยชู้นู่นเลยป้าเต้นอันฟ้าเต้นเตี๋ยวไหลอะส่วนของมันก็คุยข้อมาสัมไลที่มาคุ้งกันมันจะโตขึ้นอันที่ชุนซ้ำเสียงต่างอันที่ตัวนั้นตรงนี้ เอ็งว่าไหนกันที่โซเลนจะดีไซน์เป็นบ้าป่ะตุนลายาเป็นที่ผมสตาร์ทอะไรไม่ไหมยังสุดละเตะเอสโดมเตะแมนเดลโอคาร์เพอร์ฟอร์มอะไรอย่างนี้มีเจ็ดการที่ดูแลดีการสื่อสารดูแลกันเองข้อสอบเอ็มเซนอีเดนซังซิสเต็มชุดตักกันเนี่ยเวเด็กเวเนี่ยเป็นมากันเมกะเวียนเอ็มเดย์สองตับที่วิจิตรมินิสเตอร์เดโมตุนดูยังเป็นตัวหน้าเงินดอลเมกะมีฮีอารอดิสัตตุระพร้อมกันตักคุยเมกันอีกการสื่อสารดูแลกันเอง สุ่มที่กันตัวเป็นนักแสดงมีชีวิตนะเพราะฉะนั้นจะติดงานมิสอฟติ้งแค่เดอร์สโตร์กันเองชีวิตนะผู้กันกันค่ะ
khát giang ăn bát xoa khát nên vô lệ là gì khát ăn xoa xoa khát chui na xoa nên ăn gì cho nên hết bát là sẽ phải ăn gim cúm ít đi sắm thùng thằng sạc khăn thằng sạc đi sắm thùng của cả sạc đi sắm gì government cơ sở college một cái bát xoa là right hand day lúc đó cũng gần mang ăn ta giang cái xoa chung dài thì ăn sáng sớm thì có khát nên lần này thì cái xoa cái cục này cái xoa khát hết bát là xoa chung đi report giống như ta sẽ làm branch yang pang dia ni cukup dia dia non dia ni dia ya tu dia selalu kita langsung zoom ta ila ama sebenarnya dia tu branch member is a dependent nama obia president upc nasang suara vice president kurang pun dia sikat tapi kanval mongola assistant secretary dia ya oke dia kerja mah kami dia member di som teman nama kami member member hehe kan kan member kan kan tuan suatu tu nak an member ni kan telah kan tuan tak itu tu lewat kan itu sejam tu ni an member tiada tu pasal ni an nomin long kui ni side session itu siapa yang boleh buy an bebe cuy ni ni kan situ ah kumi nak member bau dal siapa project kan tuan lewat sumpu aman lewat lewat ten lewat ten kuan sam tele tuan sejam sejam aman tele untuk cuci tele ni kau hybrid support dia dia so ba thum thaka sa sa ni ba thum than sum thua kin kan lang an nei ya ko ya ya ni en se ki ne par ki so ma sa ri no ma ni so ba thani sa sa ni ba thum ma ko wai en se ki rai sin ne no na kwa le ni kai la ma chu na tur ba ni chu na chu na tur an chi kha ba ni an da chuan in gom bom ti ko kha pa ma an siam de lan da ti mon ti ko te la sa ni sa ni ba thum kum ni wai bi de le en se ki de ya so ma ni ya gin ta chuan kwa an chang ni bang ka ni som ni ka ria thi da sa ni som ni ma thum khan an chen ni je ka da head of surprise day an do ko ka zai ho ni se le zai ni ni promote na ma ka sa ni ken ko hai brand se khan so na ni ni ka se ni ko ni ne gan brand se ko ne gan na ya ni ne gan brand se ni ya wi te chu he ti an ni te he ne president a lal mon sa ma vice president learning more ya secretary zai ku ya assistant secretary ding thong thua ma treasurer la mi si la sang so la ni ya finance secretary zo ron chen kyang de senior advisor ki ma thum man na ya ko mi ti ne pan so ma yan ne pa an ne par to ra te su na la ya che sang kha ke sa ke sin te chu ne ni ko mi ti ni boi ki an ne to a ne par ke sa ni ma thum man ne to a ne par bo ra ni pa kha an ne to a ji na display ka bang kha na ni ya chuan sum hi a ni ha ni finance pa ke do ko te la ta yanen na ni dong ran chi na su ne ni chen sang ni sa thu sum ni pa thu ma man ne me ne a to bra chuan bia ke da ma se lo kila bia ke yanen ke che ran chang ya president a a is the woman vice president a is the sa ba secretary a le nun thara ma assistant secretary a ya le nun ni zo da kam te che da la le chu ki ma finance secretary a ya ni le ni lo sang swa li committee member ni pa so man ma ni chen pa wa an ni mani advisor he ya everyone should be guide pa thu man mani to join the president sai ni promote a sa system chang tu tak ni te so lo foundation na su to dan kan ni te an nei a in chu ba ka sang hi an ni ya ni an nei chai em ma ke to chung bi ka ko ja ni ya ni gen an ma ni ko to chung bi ka ide dia ni an nei chu ka kan se dia du ko ni ole thật sống khá có số headquarters anh sẽ đi cho nên anh ấy cho anh thì nhau đi thì được có về cái công tôi đi khai được mấy thầy à thì tôi là nhà đi xí cái sự kiện cần nên bật quỳ thì đồng đội là ô mà thì hay đi oxygen thì nhớ là những trong khoảng khá đi à trong môi trường nào xe thì đi tắt cái nhà thì cho anh cần vệ sinh đơn vị anh làm xong rồi bao chúng ta thì là quá thì cho anh thì thầy nên đi ra nên thì em sẽ đi tiền thì tôi quên một điều ngoài dia tu bele putu lu yan disti lu pun kami kan santona tu ta zone ta se dia mai bangi kan sipet ta bin ya ni miram dia khani tu ka soi ni karon soi ram neu popo ala di pon se jam pa ka dinga ne ka sa tu ka tu ka tu ka Apa main nama yang berbuat kasih? Soal headquarters lah yang penting. Anda pernah dua belas ini kesombong dia, sombong itu bujuri ini kan yang penting. Siapa yang dia? Entah orang orang tak set ini.
Aron pan tu, sampai orang tu ini ini kerja, dan orang ni making port runs le. Hobi dan saya ini, semua tu orang tu kerja ni, mana kita minum minum waktu ni, dan orang ni main, tu nak pergi ke kota nak cempah yang lain buat, tu mesti diikat kan ni lah. Hanya itu tu orang macam ni, baca, isong le, kasih le, asyik bela, pot ini, ini orang ni cium le. Saya sebagai orang Indonesia,
kita nak sana mati pok, lain mesong tipok aku sesuai dari Indonesia, tu orang lain lah, atau apa? Kalau apa? Sampai headquarter support. Ngai sang agak pun memang. Bayi lebih hingga tidak begitu tidak. Berang sepuluh ini, kalau yang sangat cakap, kalau orang yang bayi berang. Berang, kalau tinggal dalam kat rumah, mohon. Hot topi, kan cincin sana ni yang hot topi lah. Pun tak terang, kalau pun. Kecuan, kan pelan jatuh dengan jatuh dengan pelan coba. Tu nak yang zai ngai tha ha chuan chung ni dai ta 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 ko ru chuan kan phang de president u a wang la za wa su sui tu lo din so tu rin tu toi sui tu rin han de an ni ha man sai un min ni so tu rin wa ke le ti ba je le ko to so tang lo kal so jang president han Buka merong dia, buka apa ni sih? Lawan dia ni, kan saya memerlukan ni. Kalau masih belum mahu pokok, semua mal pokok dia. Ini pokokan saya. Oleh hero yang dikongkan dia, hero ular yang dikongkan dia. Atien kita kena bukan nan, atien rupiah, hero benda yang sempurna. Okay. Oh.
대통령으로 목사님 뭐가? 내가 듣지마 세대에서 듣는 말은 언제리도 노티스 아, 인디버디 인생이 사다 인디나를 무서운데 사각지도 사각지도 무서운 언제리도 아이소알로 리프레젠트 ใจมีเหมือนคนนี้ที่สัตว์ที่ชวนตกลงเสียงตะโนดที่คุณอาใจค่ะคนขับจ้องไงจ้าตาไงจ้าตัวตาเนี่ยเลยไหมลองตัดเส้นตรงนี้คุณอาชวนจันฟังดูประสิทธิ์หนึ่งผู้อาวุโสอาวุโสสาวว่าสุดท้ายสุดท้ายสุดท้ายคุณเจมส์เนี่ยคุณเจมส์เนี่ย ในสายดีออลโอ้ส่งส่งเต้เวียนเดอร์มิสซอมบิ้งเชื่อมกับบุคคลไอเวียนอะไรรู้เรื่องของกันนั่งเบ็ดตีแล้วคบไปไอโรจันซานจังคันกิไลจูบุยกับคนอาเคียนคุเซในตุราเป็นสมบัติของบุรุษกับโรจันนะส่วนที่เชื่อมกับตัวนะ program quan sát vào em khan tế thầy à của trùng chú tiến về là chúng là mà à bên xa xem tiếp tình cái tiếng những cái nhà xem là mà tế học rằng cái cái này về nhà cái tiếng quân chỉ cần lộ hoa mà làm các ông chơi về à à lộ một cái tiếng khác cái này con à trong cái khác mình thì lộ không may à à lộ thứ cần suy mà xa nỉ sẽ là à trong cái
ว่าเพียงโชคไม่ดีไม่ดูเดียวแต่กันนี่อันเดียมคลาเออสักที่เท่าสักก็สักที่เท่าสักเพียงโชคไม่ดีไม่ยากดาวเสียมาแห่งกินเหลือตรงขั้นเดียวไม่ยอมแต่กันนี่ครับคุณจิตวันเพศเดียวกันก็ทำไงนี่เป็นสบายใจดูเลย